హాయ్ అండి. ఎప్పటినుంచో తీసుకోవాలి అనుకుంటున్న ప్రోడక్ట్ అయితే ఈరోజు తీసేసుకున్నాను. అదేనండి, మనం ఫ్రిడ్జ్‌లో కంటైనర్స్ యూస్ చేస్తాం కదా! సో, దాంట్లోనే ఒక బేసిక్ మోడల్ అనమాట. చాలా బాగున్నాయండి. బాక్సెస్ అయితే నేను 2 పీసెస్ అయితే తీసుకున్నాను. 2 పీసెస్ నాకు 200కి అయితే వచ్చేసాయి. ఇక్కడ చూసారు కదా, లోపల ఈ ప్లేట్ అయితే ఇది డ్రైన్ ప్లేట్ లాగా అనమాట. మనకి వెజిటబుల్స్ కానీ ఫ్రూట్స్ ఏమన్నా పెట్టుకున్నా కూడా దాని మీద ఉన్న మాయిశ్చర్ అంతా కూడా డౌన్ వచ్చేస్తుంది. మనకి శుభ్రంగా ప్లేట్ తీసుకుని వాటర్ అయితే వంపేసేయచ్చు. చాలా బాగున్నాయండి ఆర్గనైజర్స్ అయితే. మీరు తీసుకోవాలనుకుంటున్నారా? అయితే జస్ట్ కమెంట్స్లో లింక్ అని అడగండి, లింక్ ప్రొవైడ్ చేసేస్తాను. ఓకేనా? హ్యాపీ షాపింగ్.